หล้าเอ้ย เว้ากับเมียก็เว้าให้มันม่วนๆ ฮู้จักย้อง ฮู้จักชม ฮู้จักให้กำลังใจซึ่งกันและกัน สิเอาแต่ใจเจ้าของบ่ได้เด้ เป็นครอบเป็นครัว เป็นฝั่งเป็นฝา มีเมียแล้ว มีคู่แล้ว เอาใจใส่ซึ่งกันและกัน เมียนี่มันบ่ได้หาง่ายปานใดเด้หล้า เมียนี่มันบ่ได้ไปหาซื้ออยู่ข้างทาง มันบ่ไปหานำห้างได้เด้ เมียนี่เป็นสิ่งที่ราคาแพง จงเบิ่งให้ดี เบิ่งด้วยความรัก เบิ่งด้วยความจริงใจ สิ่งใดอันเขาบ่มักน่ะ เลิกได้บ่ เซาได้บ่ คำเว้าคำจาเนี่ย เว้าให้มันม่วน เว้าให้มันมีสง่าราศี เว้าให้กับสมเป็นผู้นำครอบครัว เว้ากับเมียเว้าให้ม่วน ฮู้จักย้อง ฮู้จักให้กำลังแรงใจ ฮู้จักชื่นชม อย่าถ้าเอาอารมณ์เจ้าของมาเป็นที่ตั้ง จะว่าโกรธให้ไผ จะว่าเครียดให้ไผ เห็นหน้าเมียเจ้าของละหน้าบูดมูยูมูยู บ่ยิ้มแย้มแจ่มใส จะว่าเครียด จะว่าข่มอีหยัง เว้าคือเสียมสับหน่อไม้นี่ เว้ากับเมียเจ้าของ บัดเว้ากับผู้อื่นนี่หวานจ้อยจ้อยปานน้ำอ้อยแปดสวน บัดเว้ากับเมียสักจึกสักจึก ฟังก็บ่ได้ หล้าเอ้ย อันเขาบอกเฮา เขาแนะนำเฮาเนี่ย เขาหวังดีกับเฮาเด้ สิ่งที่เขาบอกเฮาเนี่ย บางสิ่งบางอย่างเนี่ย เขาบ่ชอบ หล้าลดละหล้าเลิกได้บ่ หล้าต้องเอาใจเขามาใส่ใจเฮา คิดเบิ่งว่าเมียเนี่ย ภรรยาของเราเนี่ย เขาฮักเฮาส่ำใด เขาเสียสละมาอยู่นำเฮา เขาทำการทำงานแทนเฮาเนี่ย เสื้อผ้าหน้าแพร อาหารหวานคาว เฮือนซานบ้านช่อง เขาดูแลส่ำใด ข้าวเขาก็ตักให้กิน กับข้าวก็เฮ็ดให้กิน เสื้อผ้าหน้าแพร